ތަފާތު އެކްސްޓްރީމް ސްޕޯޓްސްތައް އަޅުމެންގެ ރާއްޖެ މިއޮތް ތައާރަފްވަމުން އަންނައިރުގަ ސްކޭޓިންއަކީ ވަރަށް ތަފާތު އެއް ކުޅިވަރު. މީގެ އަޅުމެންނަށް ވަރަށް ޒަމާނުއްސުރެ ފެށިގެން އެކަމުގަ ވަރަށް އުނދަގޫ ސްޓްރަގަލްތަކެއް ވެސް ހަމަ ކުރެވުނު ކުޅިވަރެކޭ ބުނެވިދާނެ މި ވުޖޫދަށް އައުމަށްޓަކާ. އެހެންނަމަވެސް މީގެ މައުލޫމާތު އިތުރަށް އަޅުމެން ހަމަ ސާފުކޮށްލުމަށްޓަކާ އަޅުމެން ސްކޭޓިން އެސޯސިއޭޝަންގެ ރައީސް ހުސެއިން ފައްޔާޝް އަދި ފާތިމަތު ޝައިހާ މި ފީމޭލް ސްކޭޓްބޯޑް އެތްލީޓެއް. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ބިޒީކޮށް މިދަނީ އިވެންޓަށް ރެޑީވަމުން. ދެން ސްކޭޓިން ބައިނަލްއަގްވާމީ ގޮތުން އަޅުމެން ފާހަގަކުރާ ސްކޭޓިންގެ ދުވަސް މިއޮތީ. ދެން 25ން 27 ތިބޭފުޅުން ވަރަށް ގިނަ ހަރަކާތްތަކެއް މިވަގުތު ރާވަމުން ގެންދަވާއިރުގަ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް އޭގެ ކުރިއަށް ޖެހިލުމުގެ ކުރިން ސްކޭޓިން އެސޯސިއޭޝަނާ ބެހޭ ކޮންމެސް ވަރެއްގެ މައުލޫމާތު އަޅުމެން ހިއްސާކޮށްލެވިދާނެތޯ؟ އާދެ، އަޅުގަނޑުމެން އެސޯސިއޭޝަނަކީ އަސްލުގަ ވަރަށް ޔަންގް އެސޯސިއޭޝަނެއް. ވާހަކައަކީ އެހާ ގިނަ ދުވަސް ނުވެ. ދެން ކުރީއްސުރެ އެސޯސިއޭޝަނެއްގެ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އައީ. އެކަމަކު ނަމަވެސް މިހާރު އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ އޮފިޝަލީ ހަމަ ޔަންގް އެތްލީޓްސްއަށް މީގެ ބައިވެރިވުމަށްޓަކާ ޒުވާނުންނަށް އަދި ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން ބާއްވާ ބައިވަރު ކުޅިވަރުތަކެއް ގެނެވޭތޯ. މިގޮތުން ގޯ ސްކޭޓްބޯޑް ޑޭއަކީ އެސޯސިއޭޝަނުން އިސްކަންދޭ އެއް މެއިން އިވެންޓް. އަޅުގަނޑުމެން މިފަހަރު މި ބަލަނީ ކުރީ އަހަރުތަކާ ބަލާ ތަންކޮޅެއް ރަނގަޅަށް މި އެސޯސިއޭޝަން ފަރާތުން މީތި ހިންގުމަށްޓަކާ ރަނގަޅަށް އިންތިޒާމް ކުރެވޭތޯ. ދެން ފައްޔާޒް ތި ފާހަގަކުރެއްވި ހަމަ ކުޑަކުދިންނަށާ ޒުވާނުންނަށް ވެސް ހަމަ އަމާޒުކޮށްގެން ތިބޭފުޅުން ހަރަކާތްތައް ގެންދަވަނީ. ކޮން ހަރަކާތްތަކެއްތޯ މިފަހަރު ރާވާފަ ހުރީ؟ މިފަހަރު އަޅުގަނޑުމެން މިއޮތީ ހަމަ ރާވާފަ ސްޓްރީޓް ރައިޑެކޭ މިކިޔަނީ، މަގުމަތީ ދުއްވާލުމުގެ ރައިޑެއް. އެއީ އިވެންޓް ނިންމާލުމުގެ ގޮތުން. އަސްލު ދުނިޔޭގެ ގޯ ސްކޭޓްބޯޑް ޑޭ ފާހަގަކުރުމުގެ އޭގަ މައިގަނޑު ގޮތެއްގަ މި އޮންނަނީ ހުރިހާ ސްކޭޓަރުން، ސްކޭޓްބޯޑް ކުރާ ކުދިން މި އެއްވެ މަގުމަތީ ދުއްވާލާ ދުއްވުމުގަ. އެއީ ވަކި އެތްލީޓުންނެއް ނޫން، އާއްމު ފްރީ ސްޓައިލްގަ ނޫނީ އާއްމު ގޮތެއްގަ އެކި އުމުރު ފުރާގެ މީހުންނަށް ބައިވެރި ކުރެވޭ ކަހަލަ އިވެންޓެއް މީ. އެހެންވީމަ ކުޑަކުދިންނުން ފަށައިގެން ގޮސް އެންމެ ދުވަސްވީ ބޭފުޅުންނަށް ވެސް މީގަ ބައިވެރިވެދާނެ. އެހެން ރާއްޖޭގެ ކުރީގެ ހިސްޓްރީގަވެސް އެންމެ ކުރީގަ ދުއްވާ ތިބި މީހުން ވެސް އަޅުގަނޑުމެންނާ ބައިވެރިވާންވީ ހަމަ މި ދުވަހު. ދެން އަޅުގަނޑުމެން މި ދަނީ މިކަމަށް އިޝްތިހާރު ކުރަމުން މިދިޔަ މަހުން ފެށިގެން. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ކުރީގަ އުޅުއްވި ބޭފުޅުން ވެސް ވަޑައިގަންނަވާށޭ އަޅުގަނޑުމެން މި ހަރަކާތުގަ ބައިވެރިވުމަށްޓަކާ. އާދެ. ޝައިހާ، ވަރަށް ހަމަ ޒުވާން އުއްމީދީ އެތްލީޓެއް ހެންތޯ ސްކޭޓިންގ. ދެން ހަމަ އަހާލާ ހިތް އޮތީ، ކިހިނެއްތޯ މި ސްކޭޓިން މި ސްޕޯޓް ދެކެނީ ޝައިހާ، ސްޕޯޓް އެތްލީޓެއްގެ ގޮތުން؟ ސްކޭޓިން އެއީ ވަރަށް ކުޑައިރު ދެން ފެއްޓި އެއްޗެއް. ސޯ، އަޅުގަނޑަށް ވަރަށް ނޯމަލް ކަހަލަ އެއްޗެއް އެއީ. ކޮންމެ ދުވަހަކު ކުރާ ކަމެއް، ޑެއިލީ ލައިފް ސްކެޑިއުލްގަ އިންނަ އެއްޗެއް އެއީ. ދެން އެގޮތަށް އިންނަނީ، އިޓްސް ނޯމަލް. އޭތި ސެޓިން ވެފަ މިއިންނަނީ، އިޓްސް މައި ނޯމަލް ރޫޓީން ދެއްތޯ. ދެން އަނެއް މި ކުރީގަ ސްކޭޓް ކުރާނެ މާ ބައިވަރު ތަންތަނެއް ނުހުރޭ. އެހެންނަމަވެސް މިހާރު ސްކޭޓް ކުރުމަށްޓަކާ ހާއްސަ އެއް ގްރައުންޑް އެބަ އޮވޭ. ކިހިނެއް، ކޮބާ ފީލިންގްސްއަކީ އަސްލުގަ އެހެން ގްރައުންޑެއް ލިބުނީމަ އެގޮތަށް އަސްލު ސްކޭޓް ކޮށްލަން؟ It's very nice. އަސްލު ވަރަށް އުފާވޭ އެކަހަލަ ތަނެއް ލިބުނީމަ. ބިކޮސް ޝާޑު ހަނދާން ހުރޭ މި ކުރިން ރޯލަރ ބްލޭޑް ދުއްވަން އެއްކަލަ މި ކުޑަކުދިންގެ ބަގީޗާ އަލަށް އޭރު ހަދައިގެން އެތާ އިން ސަރކަލްގެ ތެރޭގައި ދުއްވި ހަނދާން ވޭ ތަންކޮޅެއް ކުރީގަ. އޭގެ ފަހުން އެއްވެސް ވަރަކަށް އަޅުމެންނަށް މާލެ ތެރެއިން ވެސް ނުފެނި ދިޔަ ސްޕޯޓެއް ގޮތުގަ ދިޔައީ. އެ ވަރަށް ފަހާ ޖެހެންދެކަށް އުސްފަސްގަނޑު ސަރަހައްދުގެ ފެމިލީއެއް ގޮތަށް ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފެނިގެން ދިޔަ މިކަން ކުރާ ހިތްވާ ކުދިން އެއްވެގެން. އޭގެ ފަހުގަ އަނެއްކާ ރެޑް ބުލް ޕާކް މި ހުޅުމާލެ ސަރަހައްދުގަ އަޅުމެންނަށް ސްކޭޓް ޕާކް ފެނިގެން ދިޔަ. ދެން ފާހަގަކުރެވޭ ސްކޭޓިންއަށް ލޯބި ކުރައްވާ ހަމަ ހުރިހާ ބޭފުޅުންވެސް މި އެބަ ވެލްކަމް ކުރޭ. މީގަ ބައިވެރިވާން ވަކި ހާއްސަ ގޮތެއް އެބައޮތްތޯ؟ އާދެ، މި ކުޅިވަރުގެ ވާހަކައަކީ އަޅުގަނޑުމެން ބޭނުން ކިޔަނީ ޕާކު އިނގޭތޯ. ސްކޭޓް ޕާކް. ދެން އަޅުގަނޑުމެންގެ ޕާކުތައް މިހިރީ ރާއްޖޭގެ މާލޭގެ ހެދުނު ޕާކެއް އެންމެ ފުރަތަމަ ރާޅުގަނޑު ސަރަހައްދުގަ. އެއީ ހަމަ ސްކޭޓްބޯޑް ކުރަން އުޅުނު ކޮމިއުނިޓީގެ ތެރޭ ކުދިން ހަމަ އުފެއްދި ޕާކެއް. ދެން މިގޮތުން މިހިރީ އަނެއް މާލެ، ހުޅުމާލެ، އައްޑޫ، އަނެއް ވާހަކައަކީ އެކި ރަށްރަށުގެ އެބަހުރި ވަރަށް ބައިވަރު މިހާރު ތަންތަން އެޅިފަ ރަށްރަށުގެ ކައުންސިލްތަކާ އެއްޗެހި ގުޅިގެން. ދެން މިކަމަށްޓަކާ މިހާރު ޒުވާނުން ކުޑަކުދިންގެ ތެރެއިން 6 އަހަރުން ފަށައިގެން ގޮސް، 5 ވަރަކަށް އަހަރުން ފަށައިގެން ގޮސް އެބައުޅޭ ހަމަ ފުދޭވަރަކަށް. އެހެންވީމަ އަޅުގަނޑުމެން މެއިން ޓާގެޓަކީ ޒުވާން ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން މިކަހަލަ ޕްރޮގްރާމްތައް ގެނައުން. އެހެންވީމަ އަޅުން ވައިޑީޕީއަށްޓަކާ އަސްލު ބޮޑަށް މަސައްކަތް ކުރާ ބައެއްވީމަ އަޅުންމެންގެ އިވެންޓްތައް މީގެ ކުރިން ވެސް ގޮއްސަ ހުންނާނެ ކޯޗިން ޕްރޮގްރާމް އަޅުންމެންގެ ތެރޭ އުޅޭ ދެތިން އެކަޑަމީ ތްރޫކޮށް ރަށްރަށަށް ދިޔުމާ މިކަހަލަ ކަންތައްތައް. ދެންމެ ތި ވިދާޅުވި ސުވާލުގަ އަޅުން އަނެއްކާސް ސުވާލަށް ދިޔުމަށްޓަކާ ހަނދާންކޮށްދެއްވަން. އާދެ، އަޅުން ދެންނެވީ މިހާރު އެކަ ތިބޭފުޅުންނަށް މި ބައިވެރިވުމަށްޓަކާ މީގަ ވަކި ހާއްސަ ގޮތެއް އެބައޮތްތޯ ތިބޭފުޅުން؟ ބައިވެރިވުމަށްޓަކާ އަޅުންމެން ހަމަ އޮންނާނެ އޮންލައިންކޮށް ހުށައަޅާލާފަ އިނގޭތޯ. އަޅުންމެންގެ މީޑިއާ ޕްލެޓްފޯމަކަށް އަޅުންމެން ބޭނުން ކުރަނީ އިންސްޓަގްރާމް، ފޭސްބުކް މެއިންލީ. ދެން އެއީ ޔަންގަ ޖެނެރޭޝަންސް ގިނައިން ބޭނުންކޮށް އުޅޭ ދެ މީޑިއާ އެތި ކަމަށް ވާތީ. ދެން އަޅުންމެންގެ އެތްލީޓް ޕްލެޓްފޯމަކަށް މި ބޭނުންކުރަނީ ވައިބަރ ނޫނީ ސޯޝަލް، ވަޓްސްއަޕް ކަހަލަ އެއްޗެހި. އޭގެން އަޅުންމެންނަށް ހަމަ މައުލޫމާތު ހިއްސާކުރަމުން މި ދަނީ. ރީޗް އައުޓް ކުރޭ ގޮތުން. އާދެ. ދެން އަޅުން ހިތަށް އަރަނީ ޝައިހާ މި އަޅުން ވެސް ތަންކޮޅެއް ކުޑައިރު ސްކޭޓްބޯޑެއް ހިފައިގެން ދިޔައިން އިނގޭތޯ ޖުމްހޫރީ މައިދާނަށް. އެކަމަކު ކާމިޔާބު ވާގޮތެއް ނުވި. ދެން އެކަމު ހިތަށް އެރި ވަރަށް ރަނގަޅު ކަމެކޭ މި. ޝައިހާ ދެކޭ ގޮތުގަ ކޮންކަހަލަ ތަޖުރިބާއެއް މި އަސްލު ކޮންކަހަލަ ހުނަރުތަކެއް ދަސްވަނީ މިކަމުން؟ You learn that އަނެއް ވެއްޓުނަސް you get back up again. It motivates ވަރަށް ބޮޑަށް. And ބައިވަރު، ލައިކް، ލެސަންސްތައް ލިބޭނެ. ބައިވަރު ފިލާވަޅުތައް ދަސްވޭ ދޯ؟ އެހެން ވެއްޓުނަސް އަނެއްކާ ދެން ތެދުވެ އަނެއްކާ ޓްރައި ކުރާށޭ ދޯ؟ އަނެއް މި އެގޮތަށް މި ކޮންމެ ފަހަރަކުވެސް މި ބެލެންސް ކުރަން އެބަ ދަސްވޭ. އެހެން ލައިފްގެސް ބައިވަރު ކަންކަން އެބަހުރި އަޅުމެންނަށް ގިނަ ފަހަރަށް ބެލެންސް ކުރަން ނޭނގޭ. އެހެންނަމަވެސް މި ސްޕޯޓްގެ ގޮތުން ނޫނީ މި ކުޅިވަރުގެ ގޮތުން ވަރަށް ގިނަ ފަހަރަށް އެބަ އާ ހިތްވަރެއް ލާފަ އަނެއްކާ އަލުން މި އަނެއް މި ދެވަނަ ފަހަރަށް ނުވަތަ ތިންވަނަ ފަހަރަށް ހަތަރުވަނަ ފަހަރަށް ކިތައް އަހަރު ވެދާނެ ބާ ޝައިހާ މިހާރު މި ސްޕޯޓްގަ މި ކޮމްޕީޓް ކުރާތާ؟ ގާތްގަނޑަކަށް ވާނެ 8 އަހަރު މި އަހަރު. 8 އަހަރު މިވަނީ މިހާރު މި ކުޅިވަރުގަ ހަމަ ހަރަކާތްތެރި ވާތާ ޝައިހާ ދޯ؟ ދެން ކޮންކަހަލަގެ މި ކޮމްޕިޓިޝަނެއްތަކެއްގަ މިހާތަނަށް ބައިވެރިވެފަ މިހިރީ؟ ބައިވަރު ކޮމްޕިޓިޝަންސް އޮވޭ، ގޯ ސްކޭޓްބޯޑިން ޑޭ އިންނާނެ. There's tournaments އަނެއްހެން. And there's އެކި އެކި އިވެންޓްސް ބައެއް ފަހަރު. ސޯ، ފުރުސަތުތައް އެބަހުރި ބައިވަރު. ފުރުސަތުތައް ބައިވަރު އެބަހުރި. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ފަޔާޒް މި ޒުވާން ކުދިން އަދި ޒުވާނުންގެ ފަރާތުން ކިހާ ބޮޑު ތަރުހީބެއްތޯ މި ހަރަކާތަށް ނުވަތަ މި ކުޅިވަރަށް ލިބެނީ؟ މިހާރު އެންމެ ތުއްތު ކުދިންނަށް ބަލާއިރު ވަރަށް އަބަދުވެސް އަނެއް އެންމެ ތުއްތު ކުދިން ކަންކަމުގަ އިސްކުރުމަކީ މުސްތަގްބަލަށް އެ ކުދިން ޓްރެއިން ކުރުމަށްޓަކާ ވަރަށް އޭރުން ޕޮޓެންޝަލް އޮންނާނެތޯ ވަރަށް ޒަމާނުއްސުރެ ފަށައިގެން ކުޑައިރުއްސުރެ ތައްޔާރު ކުރަމުން އައިމަ އެ ކުދިން. އެގޮތުން ބެލެނިވެރިން ވެސް ވަރަށް މިކަމަށް މިހާރު ވާހަކައަކީ އާންމު ޒުވާން ޔަންގު މި ބެލެނިވެރިން ވަރަށް ޝައުގުވެރިކަމެއް ދޭ. އެގޮތުން އަނެއް ޝައިހާއަކީ ފާހަގަކޮށްލެވޭ ސްޓާރެއް އަޅުގަނޑުމެންގެ ތެރޭ. ޝައިހާ ވަރަށް ތުއްތުއިރުއްސުރެ ފަށައިގެން އެ ވިދާޅުވި އަނެއް ޝައިހާ ދެން ބުނީ 8 އިޔާސް ވަރު ވެއްޖެ. އާދެ. އެހެންވެ ޝައިހާ ވަރަށް ތުއްތުއިރުއްސުރެ ފަށައިގެން ހަމަ ސްކޭޓްބޯޑް ކުރަމުން މިއައީ. ދެން ޖެންޑާއެއް ބަލައިފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ތެރޭގަ މި އޮންނަނީ ދެ ކެޓަގަރީއެއް. ދެން އަންހެން ކުދިންގެ މަދުވީމަ މި އޮންނަނީ ދެ ކެޓަގަރީ މިކްސް ކޮށްލާފަ. ދެން އޭގެ މޮޅު ތަންކޮޅަކީ މިދިޔަ އަހަރުވެސް ބޭއްވުނު އިވެންޓުތަކުގަ ޝައިހާ ވަރަށް ހާއްސަ ވަނައެއް މިއޮތީ ހޯދާފަ. އެ ދެ ޖެންޑާ އެއްކޮށްލައިގެން ޝައިހާ މި ލިބުނީ އެއްވަނަ. އެހެންވެ އޭގެން އަންހެން ކުދިންނަށް ވެސް އުއްމީދަކީ ވާހަކައަކީ ޝައިހާ އިޒް އެން އެގްޒާމްޕަލްއެއް. އެހެންވެ ހުރިހާ ކުދިންނަށް ވެސް އެބައޮތޭ މި ޖެންޑާއަކަށް ވަކި ނުބަލާ ހަމަ މި ސްޕޯޓްސް އެޒް އަ ފެމިލީ ކުރިއަށް ދިޔުމަށްޓަކާ އިނގޭތޯ. ދެން މި ކުޅިވަރުގެ ވަރަށް އެކްސްޓްރީމް ސްޕޯޓެއް އިނގޭތޯ، ވެއްޓިގެން ތަންތަން ބިންދައިގެން ދާނެ. މިކަހަލަ އަނިޔާވެރި ކަމެއް. އެކްސްޓްރީމް ސްޕޯޓެއް ވެއްޖެ ކަމަށް ވަންޏާ ހަމަ ޕޭރެންޓްސް ވެސް އެޔަށް އެކްސެޕްޓް ކޮށްގެން ގެނެސް ހަމަ ޓްރެއިނަރސް ލައްވާ ހާއްސަ ޓްރެއިނިންތަކެއް ކޮށްގެން މި އަސްލު ކޮންކްރީޓް ގަނޑެއްގަ މި ދުއްވަނީ. އެހެންވީމަ ގާޑްސް އެޅުން، ހެލްމެޓް އެޅުން، ސޭފްޓީ ގައިޑްލައިންސް އޮންނާނެ. މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ޖެހޭ މި ކުޅިވަރުގެ ގޮތުން ބަލަން. ވަރަށް އިންޖަރީސް ހައިވެގެން ބައެއް ކުދިންނަށް ނުދުއްވި އެބަ ތިބޭ 6 މަސްވަރު. ދެން އަނެއްކާވެސް ރިކަވަރ ވެގެން އައިސް ކޮންޓިނިއު ކުރާ ގޮތަށް. އަޅުމެން ހަމަ މި ތި ފާހަގަކުރެވޭ އެކްސްޓްރީމް ސްޕޯޓެއް ގޮތުގަ ފާހަގަކުރެވުނު ކަމުގަ ވިޔަސް މި ވަރަށް ވަރަށް ގިނަ ބޭފުޅުން އެކަމަކަށް ވަރަށް ގަޔާވާ ސްޕޯޓެއް ހަގީގަތުގަ. ދެން އުއްމީދު މި ކުރަނީ އަޅުމެން ތިބޭފުޅުންނަށް ހަމަ މި އެސޯސިއޭޝަން ދެން ތި ފާހަގަކުރެވޭ ވަރަށް ޅަ އެސޯސިއޭޝަނެއް މިއޮތީ. އެހެންނަމަވެސް އަނެއް އެސޯސިއޭޝަން އުފެދުމާ އެކީގަ ތިބޭފުޅުންނަށް މި ކުޅިވަރަށް އިތުރު ފުރުސަތުތައް ހުޅުވިގެން ދިޔުން އަޅުމެން ވެސް އެންމެ އެދޭ ގޮތަކީ. އިނގޭތޯ ދެން، 25ން 27އަށް އެހެންނޫންތޯ ތިބޭފުޅުންގެ ހަރަކާތްތައް ކުރިއަށް ދާއިރުގަ 27 ވަނަ ދުވަހުގަތޯ ސްކޭޓް ރައިޑް މިއޮތީ؟ ސްކޭޓް ރައިޑް މި އޮންނަނީ ހުޅުމާލޭގެ ބީޗް ރޯޑް އިނގޭތޯ. އެންމެ ފުރަތަމަ ރުއްގަނޑުން ފަށައިގެން ބީޗް ރޯޑުން ފަށައިގެން އައިސް ހުޅުމާލެ ރެޑް ބުލް ޕާކް ތެރެއަށް އައިސް ވަންނަ ގޮތަށް. ދެން އެއަށް ފަހު ދެން އެތާ އެތެރޭގެ އެބަ ހިނގާ ތުއްތު ކުދިން އަނެއްކާވެސް ޕްރޮގްރާމެއް ފަން ސަރކިޓް ކިޔާ. އެއީ ދެ ކުދިންގެ ދެން ހުނަރު ދައްކާލުމުގެ ޕްރޮގްރާމެއް. އެހެން ކޯންތަކުން ނައްޓާލާ ވަކި ގޮތަކަށް ދުއްވާ. ދެން އޭގެ ކުރީ ދެ ދުވަހަށް އަޅުގަނޑު އިވެންޓް ހައިލައިޓް ކޮށްލަން ބޭނުންވޭ. އިވެންޓުގެ މެއިން އިވެންޓަކަށް އޮންނާނެ ހުކުރު ދުވަހު ހަވީރު ފަށާނެ ޕާކް ކޮމްޕިޓިޝަން. އެއީ ދުއްވަމުން ޓްރިކްސް ހަދާ ކޮމްޕިޓިޝަނެއް. އެއީ ވަރަށް ބޮޑު ޝައުގުވެރިކަމެއް ދޭ ކަމެއް. މިހާރު މި ޕްރޮގްރާމަށް ހާއްސަކޮށްލަން ބޭނުންވޭ މާފުށިން ވެސް އެބަ އާދޭ މިއަށް ބައިވެރިވުމަށްޓަކާ. މި ދެ އިވެންޓުގަ ހަމަ ކޮމްޕިޓިޝަނުގެ ބައިވެރިވުމަށްޓަކާ. މާފުށްޓަކީ މިހާރު ހަމަ މާލެ ކާރި ރަށްތަކަށް ބަލާފި ކަމަށް ވަންޏާ ވަރަށް ހާއްސަކަމެއް ދެމުން އަންނަ ކުދިންކޮޅެއް މީގަ މިއުޅެނީ. އެކޮޅުގެ ބެލެނިވެރިންނާ ރަށު ކައުންސިލާ ދެން ރަށު ފަރާތްތަކުން ވަރަށް އެހީތެރިވޭ ބޭފުޅުންނަށް ވެސް މިކަން ކުރުމަށްޓަކާ. ދެން އަޅުގަނޑު ވެސް ޓާގެޓަކީ ކުދިންނަށްޓަކާ މިކަންތައްތައް ކޮށްދިނުން. އަޅުގަނޑުމެންގެ ވިސްނުމަށް ބޭސްކޮށްގެނެއް ނޫން އިވެންޓްތައް ވެސް މި ރާވަނީކީ. ކުދިން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ބަލާފަ އަޅުގަނޑުމެން މި ނިންމަނީ. މި ދެންމެ ރައީސް ފައްޔާޒް އެ ފާހަގަކުރެއްވި މި ޝައިހާއަކީ ނަމޫނާއެއް ކަމަށް. އަދި ހަމަ ވަރަށް ފަހުރުވެރި އެއްވަނަ ހާސިލް ކޮށްފަ ކަމަށް ވަނީ. ހަމަ އެކަމަށް ވެސް ތަހުނިޔާ. ދެން ޝައިހާ ކީކޭ ބުނެލަން ބޭނުންވަނީ؟ ޒުވާން ކުދިން އަރަމުން އަންނަ ތަރިންނަށް ކީކޭ ބުނަން ބޭނުންވަނީ؟ Keep going. ކުރިއަށް ދާށޭ ދޯ؟ Keep going. And, like, don't stop when you get injured or އެކަހަލަ ކަމެއް ވެއްޖެޔާ. Just keep going, try again. އަނިޔާ ވިޔަސް، ހާނިއްކައެއް ވިޔަސް، ހުއްޓާ ނުލާށޭ، ހަމަ ކުރިއަށް އަނެއްކާވެސް ހަށި ފޮޅާލާ ތެދުވެ ދާށޭ ދޯ؟ އާދެ، 25ން ފެށިގެން 27 ވަރަށް ހާއްސަ ހަރަކާތްތަކެއް މިއަދު ފާހަގަކުރެވިފަ. މާފުށިން ވެސް މިފަހަރު މި ވަރަށް ވާދަވެރިކޮށް މިއޮތީ ތިބޭފުޅުންގެ ކުރިއަށް މި ދެ ދުވަސް އަނެއް 25، 26 މި ދެ ދުވަހު މިއޮތީ އަނެއް ޕާކް ކޮމްޕިޓިޝަން މިއޮތީ އެހެންތޯ. އެހެންވީމަ މީގަ ބައިވެރިވުމަށްޓަކާ ހަމަ ގިނަ ކުދިންތަކެއް އެކުދިންގެ ހުނަރުތައް ދައްކާލުން އޮންނާނެ. އެހެންވީމަ އަޅުމެންގެ އުއްމީދަކީ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން ތިބޭފުޅުންގެ މި ހަރަކާތުގަ ބައިވެރިވުން އަދި ހާއްސަ ގޮތެއްގަ ވާދަވެރި ކުޅިވަރެއް ގޮތުގަ އަޅުމެންގެ މި ތެރޭގަ މި މަގުބޫލުކަން އިތުރުވެ މި ކުޅިވަރު ކުރިއަރައިގެން ދިޔުން އަޅުމެން ވެސް އެދޭ ގޮތަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން ހަމަ ވަޑައިގެން އަޅުމެންނާއެކު އޮތީ ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ.